저렇게 꽂는 건 처음 본 것 같아요. 그 고온에서도 오뎅. 고기를 갖다가 육즙을 지킬 수가 있으니까 너무 얇으면은 네, 다 어묵처럼. 빠져나가죠. 워낙 고온이니까. 두터운 고기의 풍부한 육즙은 풍미를 깊게 하고 식감 또한 촉촉하게 어묵 만든답니다. 생각이 나죠? 때문에 부드러운 꼬불꼬불한 속살을 게. 유지하기 위해 가장 중요한 건 고기의 두께와 크기. 고기의 양과 상태에 따라 장작의 크기도 달라진다는데요. 그렇죠. 불이 붙으면. 네. 지금 이런 게 이게 훈제예요. 그러니까 이 훈제 과정을 거쳐서 불이 올라오면서 그때부터 이제 바베큐가 시작되는 과정이 거죠. 있네요. 연기가 고기가 쏙쏙 익어가는 배겠네요. 시간만큼은 절대 시선을 떼지 않는다는 주인장. 연기 냄새. 훈제를 하는 데 있어서도 그만의 고집이 살아있다는데요. 천천히 나오라고요. 여기 이 안에서 좀 더 많이 먹을 거. 굽는 게 다가 아니고 이 연기를 이 고기 속에 깊숙한 곳까지 배어 들어가게. 참나무의 그윽한 향과 맛을 손님들이 제대로 느낄 수 있도록 그가 고안해낸 특별한 노하우였답니다. 연기로다가 하는 시간이 보통 40분에서 1시간 가까이 돼요. 훈제 후에는 뜨거운 장작불로 고기를 구우며 불맛을 입히는데요. 참나무에서는 원조 개선이 나오기 때문에 고기 속까지 골고루 익힐 수 있다고 하네요. 뿐만 아니라 고기 속 불순물 배출까지 도와준다고 하니 말 그대로 건강식 장작구이입니다. 장작불로 구웠을 때 특별한 맛을 선보이는 건 삼겹살뿐만이 아니라는데요. 크기가 크고 식감이 부드러워 손님들에게 많은 사랑을 받고 있는 왕갈비 역시 장작불을 만나면 더 깊은 맛을 낸다고 합니다. 바로 초벌이 아니라 완벌이에요. 바베큐를 흉내낸 게 아니고 정말로 바베큐를 한 거기 때문에 위에서는 그냥 살짝 데펴서만 드시면은 그냥 최고의 맛으로다가 제거되네. 끝까지 드실 수 있어요. 30년의 노하우를 꾹꾹 눌러 담아 고기를 굽기 때문이라는데요. 맛있는 장작구이를 위해 끊임없이 노력을 해왔다는 왜 주인장. 하필 장작구이예요, 사장님? 그 많은 요리 중에. 장작구이에 특별히 마음을 뺏긴 이유. 이게 가장 으뜸이었어요. 그냥 내 입맛엔 이게 그냥 최고였었어요. 좋아하는 음식을 자신의 손으로 더 맛있고 건강하게 만들고 싶었다는 말씀이네요. 이게 다 뭐예요? 물처럼 떨어진 저게 지금 기름인 거죠? 덕분에 기름기는 쫙 빼고 고기는 타지 않아 노릇하게 구워낸 맛 좋은 장작구이가 탄생하게 되었습니다. 진공 포장 들어가요. 사장님 무슨 포장이요? 진공 포장. 이거 손님상 올라가는 게 아니었어요? 잠시 후에 쓰더라도 붙잡아줘야죠. 아, 뭘 붙잡는다고요? 향을 갖다가 향이 계속 날아가니까요. 향을요? 향이 더 날아가지 못하게 잡아줘야 될 필요가 있어요. 수분도 날아가고. 고기를 구운 직후 혼재향을 잡기 위한 주인장의 고집 진공 포장인데요. 잠시 후에 쓰더라도